있어요. 뭐야 이게 다 뭐예요? 보시다시피 개구리예요. 개구리예요. 신랑 없이는 살아도 성격이 없어 못 살 것 같아 이제 지금. 어머니 도대체 이게 다 예. 몇 개예요? 1300 종류 그 정도 넘고 만든 것까지 하면 한 300개 넘어요. 만든 게 지금. 줄여서 두다 보니까 옷도 웬만하면 초록색 같은 거 사고 속옷도 처녀 때 이제 친정 어른분한테 만드신 거를 제가 선물을 받았어요. 이게 지금 30년 됐거든요. 처음 수집하신 거예요? 예, 이게 1호예요. 우리 집 1호. 얘가 이렇게 뿔린 거죠. 이 많은 식구들을. 그건 뭐예요? 이거요? 제가 정성 들여서 만든 학 1000마리가 아니라 개구리 1000마리. 청개구리 하면 거꾸로 반대 안 좋은 뭐 이런 이미지가 있잖아요. 저는 왜 그렇게 생각하는지 모르겠어요. 나는 사랑스럽고 귀엽고 그렇기만 한데. 아 되게 예쁘다. 의사야 의사. 만든 보람이 너무 있는 것 같아요. 너무 기분도 너무 좋아요. 더 많이 만들어서 애들 더 많이 좀 보여줬다는 생각이 가슴에 막 생기네요. 다 했어 이제. 수고했어요. 아니 아버님 지금 뭐 만드신 거예요? 피디님들 그 모델 해갖고 이거 만들어봤어요. 이거 비슷합니까? 어머니에게 개구리란? 제 자식이에요. 가슴으로 난 자식.